नमस्कार अंडी दादापुगा रेंडेळ्ळु बट्टि देशव्याप्तंगा इलागे प्रपंचव्याप्तंगा कूडा वणुकु पुट्टिस्तुन्नटुवंटि ओक महम्मारी करोना ई संदर्भंलो गडचिन संवत्सरं कंटे कूडा ई संवत्सरं दीनि सेकंड वेव अनेटटुवंटि ओक पेरुतो दश दिशलुगा व्याप्तिस्तुन्नटुवंटि ई ओक करोना प्रभावं मुख्यंगा भारतदेशंलो विपरीतमैनटुवंटि पोकडनि इवाल्टि गमनिस्ते सनातन सांप्रदायंलो भारतीय संस्कृतिलो अत्यंत विशिष्टमैनटुवंटिदि धन्वंतरी अनेबडेटटुवंटि भगवंतुनि योक्क अनुग्रह पात्रं चेत एक्कडैते मन देशंलो उंडेटटुवंटि आ योक्क औषध गुळికలు एवैते मोक्कलु उन्नायो आ मोक्कल द्वारा ए मंदुनि अंदरिकी कूडा इच्चि संपूर्णमैन आरोग्य स्थितिनि इव्वगलुगुतुंदो आ औषधि गुणालु कलिगिनटुवंटि आयुर्वेद वैद्यान्नि चाला मंदि इवाल्टि रोजु पूर्तिगा मर्चिपोतू उन्नटुवंटि संदर्भंलो नेल्लूर जिल्लालो आंध्र प्रदेश नेल्लूर जिल्लालो कृष्णपट्नम प्रांतंलो शिवालयं की वेनक प्रांतंलो उंडेटटुवंटि वारु इक्कड अनेक मंदिकि आयुर्वेदकि संबंधिंचिनटुवंटि मंचि आयुर्वेदक डाक्टर गा पेरु तेच्चुकुन्नटुवंटि आनंदय गारु वारिकि मनतोने उन्नारु इक्कड प्रत्येकंगा ई वैद्युलु मनकि इक्कडकि वच्चेटटुवंटि पेशेंट्ल कोसं मीरु तीसुकुंटुन्नटुवंटि ई कार्यक्रमाल गुरिंचि विशेषंगा वच्चि चेप्पारु इक्कड విశేషమంటే మాకు స్వచ్ఛందంగా సేవ చేయడం వాళ్ళ గొప్పతనంతో నేను దీన్ని నడపగలుగుతున్నాను మాకు గురువే స్వామి గురుగారు దగ్గరికి ఫస్ట్ గైడెన్స్ ఆయన స్వప్రదర్శన ఇచ్చి కొన్ని మూలికలు తర్వాత వేరే రెడెన్స్లో ఇంకొక ఆయన్ని స్వచ్ఛందంగా చూసుకున్నాడు ఆయన ద్వారా ఆయన గైడెన్స్ తీసుకొని వాళ్ళ ద్వారానే మనం స్టార్ట్ చేస్తాం लास्ट इयर चाला मंदिर तिरुपति आनंद गारी गुणाल संबंधी एन रकल मंदल रका नेगेटिव अंटे अड्वांस दाखिल पीएन पेर पटा पलमनालजी ऐक्टिविटी ऐक्टिविटी एफ एल एक्स्ट्रा पॉजिटिव केस एफ एल पीई एफ एल मूड कल पॉजिटिव नेगेटिव मूड वाल आक्सीजन प्रॉब्लम वो आई ड्रॉप्स कोमा स्टेज आक्सीजन रिकवर इंक वॉमिटिंग्स मोशन्स किडनी संबंधी वेरे मेडिसिन दाने वाल लिक्विड वाल अभी रिकवर ऐसी रकल प्रेजेंट ऐसी रकल पॉजिटिव संबंधी एन रोज इतने वन आर् टू डेस रोज रिकवर अलग आक्सीजन विषय में त्री डेस सो वारे मंदिर प्रत्येकि वो आने बटी कहीं पॉजिटिव केसेस उन्यो पॉजिटिव राे औषधम पी अने औषधम प्रति रोजू रु चप्पन मूड रोज अलागे पॉजिटिव वच्चिनटुवंटि वाळ्ळु ई पी अनेटटुवंटि पेरुतो उंडेटटुवंटि औषधं एदैते उन्नदो अदि प्रति रोज मूड रोजुलु कूडा रेंडु चप्पुन बटानी गिंज सैजुलो वेसुकोमनि दांतो पाटुगा एफ एल अनेटटुवंटिदि रोजुकु ओक्कसारि मात्रमे रेंडु वरस रोजुलु वेसुकोवडंतो खच्चितंगा पॉजिटिव वच्चिनटुवंटि वारिनि कूडा पूर्तिगा नयं चेसेटटुवंटि परिस्थितिनि गुरिंचि चाला अद्भुतंगा चेप्पारु एंदुकंटे इक्कड दादापुगा वेल मंदि एंतो मंदि वस्तू इक्कड अनेक मंदि मनं गमनिस्ते कूडा चाला मंदि इप्पुडु कूडा
మధ్యాహ్నం వరకు ఇక్కడ ఈ కార్యక్రమం ఉంటుందన్నప్పటికి కూడా చాలా మంది ఇంకా మధ్యాహ్నం తర్వాత కూడా వచ్చి ఈ ఔషధాలు ప్రత్యేకించి ఎమర్జెన్సీకి నైట్ కూడా ఇస్తున్నారు అలాగే ఈ మందు ప్రభావానికి ఎక్కువగా ప్రభావితమైనటువంటి అనేక ప్రాంతాల్లో ఉండేటటువంటి వాళ్ళు కూడా వాలంటరీగా స్వచ్ఛందంగా వారికే వారే వచ్చి ఇక్కడ అవసరమైనటువంటి ద్రవ్యాలను కూడా ఇవ్వడానికి ముందుకు వస్తున్నారు ప్రత్యేకించి మల్లాం క్షేత్రంలో ఉండేటటువంటి మన సుబ్రహ్మణ్య స్వామి దేవస్థానం కావచ్చు తిరుమల తిరుపతి దేవస్థానం కావచ్చు కాళహస్తి దేవస్థానం కావచ్చు అలాగే వివిధ ప్రాంతాల్లో ఉండేటటువంటి అనేక మంది ఈ మందులను తీసుకున్నటువంటి వాళ్ళకు కూడా చాలా విశేషమైనటువంటి ఫలితాలు రావడం వల్ల వారు కూడా స్వచ్ఛందంగా ముందుకు రావడం ప్రత్యేకించి సమరసత సేవా ఫౌండేషన్ నుంచి కూడా ఇక్కడ టీం వర్క్ కూడా చాలా బ్రహ్మాండంగా చేస్తూ ఉన్నారు వారికి బాగా చక్కగా సహకరిస్తున్నారు ఎంతో విశేషంగా ఇక్కడ జరుగుతున్నటువంటి ఈ కార్యక్రమంలో ఇంకా ప్రత్యేకంగా అందరికీ కూడా ఒకటే విన్నపం మనం దేనైనా కూడా ధైర్యంగా ఎదుర్కోగలిగితే ఎదుర్కొన్నప్పుడు మాత్రమే లోపల అవసరమైనటువంటి ఆ యొక్క ఎనర్జీ మనకి ఇమ్యూనిటీ బాగా పెరిగేటటువంటి రోగ నిరోధక శక్తి పెరిగేటటువంటి పరిస్థితి ఉంటుంది ఆ రోగ నిరోధక శక్తిని పెంచడానికి నేను సిద్ధంగా ఉన్నాను మీరు సిద్ధంగా ఉన్నానని చెప్పి మన ఆనందయ్య గారు అందరినీ కూడా పిలుపునిస్తున్నారు ప్రతి ఒక్కరు కూడా ఈ మంద ఈ ఇచ్చినటువంటి ఔషధాన్ని చక్కగా వినియోగించుకోవాలని అలాగే ఈ ఔషధాన్ని ఎక్కువ మందికి ఉచితంగా అందించేటటువంటి పరిస్థితి కూడా కనపడుతూ ఉంది కాబట్టి దాతలు వారు అడిగిన రీతిలో ఎందుకంటే ఇప్పుడు నేను ప్రత్యక్షంగా వారిని గమనించాను నేను వారికి ఏదైనా ఒక రూపాయి ఇస్తే కూడా వారు స్వయంగా ఏది కూడా తీసుకుంటారా నాకు వీలైతే ఆ సొమ్ముతో మీరు ఏదైనా ఒక ద్రవ్యాన్ని తెచ్చిస్తే ఇంకా కొన్ని వేల మందిని మనం చక్కగా బతికిస్తామనేటటువంటిది వారందరికీ ఔషధాన్ని ఇస్తామనేటటువంటి పిలుపు నిజంగా ఎంతో ఇది ముదావహం కాబట్టి దాతలు కూడా ఎవరైతే ఈ ఆయుర్వేదానికి సంబంధించినటువంటి ఔషధ దానికి ద్రవ్యాలు ఏదైతే ఉన్నాయో వారిని కంపల్సరిగా సంప్రదిస్తే మనం కనుక దానికి సంబంధించినటువంటి ద్రవ్యాలను కూడా అందించగలిగితే ఎంతో మందికి ఈ పాజిటివ్ ద్వారా రాకుండా కూడా కాపాడగలిగేటటువంటి పరిస్థితి ఉంటుంది ధన్యవాదాలండి టైమ్స్ ఆఫ్ నెల్లూరు కోట సునీల్ కుమార్ త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్. న్యూస్ హల్చల్ అయింది, దీనికి సంబంధించి ఎంక్వైరీ చేయాలని చెప్పి కలెక్టర్ గారు, నేను, డిఎం అండ్ అశ్వ గారు, ఆర్డీఓ గారు, లోకల్ పోలీస్ పీపుల్ అండ్ పంచాయతీ పీపుల్ సహాయంతో ఇక్కడ జరుగుతున్నటువంటి విషయాలన్నీ కూడా రికార్డ్ చేసుకోవడం జరిగింది. చాలా మంది పబ్లిక్ అందరూ కూడా దీనికి సంబంధించి పాజిటివ్ ఫీడ్బ్యాక్ ఇచ్చారు. అట్ ది సేమ్ టైం ఆయుష్ డాక్టర్లు కూడా వచ్చారు, దానికి సంబంధించి వాళ్ళ డాక్టర్ల యొక్క ఒపీనియన్ కూడా మేము తీసుకోవడం జరుగుతుంది. దాంట్లో ఉండేటటువంటి ఇంగ్రీడియంట్స్, అదేవిధంగా దాన్ని తయారు చేసే విధానము, వాడే విధానము, డైట్ ఇవంతా కూడా మేము నోట్ చేసుకున్నాము. ఇది కలెక్టర్ గారి నోటీస్కి తీసుకెళ్లడం జరుగుతుంది. కలెక్టర్ గారు ఇంటర్న్ దాన్ని గవర్నమెంట్కి సబ్మిట్ చేస్తారు. చేసిన తర్వాత సైంటిఫిక్గా దాన్ని అనలైజ్ చేసి గవర్నమెంట్ నుండి వచ్చేటటువంటి ఇన్స్ట్రక్షన్స్ను బట్టి ముందుకెళ్లడం జరుగుతుంది. జనరల్గా అడ్మినిస్ట్రేషన్ తరఫున మా రిక్వెస్ట్ ఏంటంటే, ఇక్కడికి వచ్చేటటువంటి పబ్లిక్ అందరూ కూడా సోషల్ డిస్టెన్స్ ఫాలో అవుతూ మాస్కులు ధరించి మిగిలిన అటువంటి పబ్లిక్ ఎవరికి కూడా ఇన్కన్వీనియన్స్ కలిగించకుండా చూడాలని రిక్వెస్ట్ చేస్తున్నాం. ఎందుకంటే ఇందులో పాజిటివ్ వచ్చిన వాళ్ళు ఉన్నారు, నెగిటివ్ వచ్చిన వాళ్ళు ఉన్నారు, అందరూ కలిసిపోవడం వల్ల ఇక్కడ కొంచెం కన్ఫ్యూజన్ అనేది చోటు చేసుకుంది. ఒక్కటి ఫాలో అవ్వాలని గవర్నమెంట్ నుండి ఇన్స్ట్రక్షన్స్ వచ్చేంత వరకు వాళ్ళని రిక్వెస్ట్ చేయడం జరుగుతుంది. థ్యాంక్ యూ వెరీ మచ్.